รายการต่อไปนี้เป็นรายการทั่วไปสามารถรับชมได้ทุกวัยCan Atipson Tondrak Orlukov graduated from the Faculty of Communication Arts, Chulalongkorn University in Bangkok, and received a Master of Arts in Theatre Directing from East 15 Acting School, London. Lukov is the founder of and teacher at the popular English tutoring school Angritz. He has his own unique style of teaching, successfully incorporating the atmosphere of a chic fashion runway into a fun and vibrant classroom environment.Lukov is universally adored by his students, who often trick him into treating them to a free meal. As a kid, he practiced English by himself. He believes that anyone can be great at English. If he can do it, you can do it. Hello everyone, สวัสดีค่ะ Woohoo! คุณผู้ชมไม่ว่าคุณกำลังทำอะไรอยู่นะฮะ Stop! หยุดเลยนะคะแล้วมาเรียนภาษาอังกฤษกันนะคะ Are you ready to have some fun? พร้อมไหมคะที่จะมารับอะไรสนุกสนุกกัน I hope you are because as usual นะคะ we are going to have a lot of fun this afternoon นะคะสงสัยไหมคะว่าแขกวันนี้เป็นใคร alright มาเจอเขาเลยดีกว่านะคะ please welcome น้องพี่สารินค่ะ we will get to know the real you I think yeah my okay. real me yes. yes okay but before we move on with you knowanything interesting so just to make things interesting for later yep. okay we need to take a few minutes well my minutes again a few seconds a few moments okay to write okay. down the punishment okay our okay. own punishment if we lose the games later in the show anything anything that you know want to do with you yes it doesn't matter it doesn't matter how crazy it is okayDilo, this is fine. Well, I think people want to see that. Okay, now let's talk about the real you. Okay, และนี่คือช่วง English Chit Chat. Yeah. อยากคุยถึงน้องกับเกี่ยวกับน้องพีนิดนึง Because your English is very, very good. Very, very, very good. No. I don't really know lots of vocabs actually. Okay. And my grammar is not well 100% correct mm-hmm. because I don't think my school.Teaches a lot of grammar. Mm-hmm, mm-hmm. Yeah. So just tell us a little bit about your school. My school. So I studied in Shrewsbury mm-hmm. in my high school, and I think mainly they focus on communicating instead of writing. Mm-hmm. Like I mean, mm-hmm. they wanted students to talk, mm-hmm. to speak English, to listen lots. So like.We learned from that way. Okay. คือจริงๆแล้วโรงเรียนเขาจะแบบว่าครูก็ไม่ให้พูดภาษาไทย Okay. So you were not allowed to speak any Thai yeah. in that school. Yes. At all. At all. Well, if really? The teacher hears us, mm-hmm. then what would happen? Punishment or detention or either get like pointed at. นี่ไงนะเด็กโรงเรียนฝรั่งโดนเยอะใช่แบบโดนกุญแจมือ No.ไม่ใช่ไหมอันนั้นพี่ว่าเด็กน่าจะชอบเด็กน่าจะชอบมีเหรอสมมติมีแซ่มา Let me go teacher So now we have to talk about this Your character in Hormones Boss this psychopath เป็นคำที่ดีมากเลยอะ psychopath หรือ psychopath ก็ได้แล้วแต่ว่าเราจะอิงจาก UK หรือ US ก็คือเป็นคนที่แบบจิตๆอะเขาจิตๆนิดนึงเขาไม่จิตหรอกเขาแค่แบบว่า different he thinks in different perspectives ถ้าฉันมีเพื่อนแบบบอสฉันก็เอาคำว่า boss คำว่าฉันจะอยู่อย่างเอา boss คำว่า alright so was it difficult playing the character boss oh very difficult Why? because he has likeชั้นเชิงเนาะมีแบบว่า layers แบบเยอะมากของความคิดSo for those of you who don't really know what this character is about, it's all about. For what we've been talking about this character boss, no? Yeah. Go check it out on, you know. Check it out. ไปลองต้องดูย้อนหลังนะ ดูย้อนหลัง จริงๆอยากให้ดูจริง Yes. นะพี่ก็เข้าไปอยู่ในภาคแรกภาคเดียว พี่เข้าไปอยู่ภาคแรก Yes. ให้ยกตัวอย่าง No. She is beautiful. Now, let's talk about your life. My life. Yes. Yes.You are a student at Chula, right? Yeah, I'm a student. I study architecture. Mm-hmm. Well, not fully architecture, but communication design. Okay. Which is ออกแบบนิเทศศิลป์ครับ Okay. ได้ข่าวว่าติดตั้งแต่16เลย
ช่ก็ไปสอบเทียบอะไรเงี้ยตอนเข้าไปในห้องอาจารย์ก็ถามว่าอายุเท่าไหร่นะคะบอกว่า15ครับโอ้โหรอปีหน้าแล้วกันนะโอ้ and what did you say I was like if I wasn't ready I wouldn't be here Is that boss or you? If I wasn't ready, I wouldn't be here. พูดซะถ้าหนูไม่พร้อมหนูไม่มาแต่ต้นป่ะตอนนี้ก็เรียนอยู่สถาปัตย์ด้วยก็คือภาษาอังกฤษก็คือว่าเป็น architecture แต่ถ้าเป็นคนเนี่ยอันนี้เป็นคำที่คนอ่านผิดค่อนข้างเยอะมากที่สังเกตนะคือ architect คนมักจะอ่านเป็นแบบอาชีจริงเหรอจริงๆเพราะว่าบางทีเราเห็นไงอย่างที่บอกว่า people mispronounce words all the time and it's normal it's normal yeah เป็นเรื่องปกติ have you ever mispronounced เยอะมากทุกวันแล้วอ่านผิดแล้วเพื่อนก็จะแบบเมืองไม่ใช่อย่างงี้ภาษาไทยภาษาอังกฤษที่อ่านผิดอุ๊ยทั้งคู่เลยทั้งคู่ both okay see I mispronounce things as well so yeah don't be embarrassed ก็คืออย่าไปอายใดๆนะคำนี้เนี่ยก็คือ architect คำนี้ architect you don't say archie คือเข้าใจมัน ch ก็จริงแต่มันคือ archie นั่นเองนะฮะเหมือนคำว่า character ch ก็จริงแต่คือ character not character ไม่ character chemistry เราไม่อยากว่าวิชาเคมีเห็นไหมคือง่ายๆอ่ะอ่านผิดก็เป็นเรื่องปกติ just learn from your mistakes soBetween okay an actor and an architect mm-hmm. ระหว่างกันเป็นนักแสดงกับการเป็นสถาปนิกเนี่ย which do you think you would like to be in your future my future ยังไม่แน่ใจอ่ะ mm-hmm. รู้สึกอยากเป็น both อยากเป็นอะไรนะ both อ่ะฮะไม่อยากเป็น both ขอโทษ both okay. jobs yeah yes but how did you get into acting hormonesNo, yes, but how? You auditioned or? Auditioned in Hormones The Next Gen ที่ตกรอบไปที่ตกรอบไปแล้วเสียใจมาก But they saw something in you ใช่ Alright Yeah, they saw something Well, at some point in your life ครับ Boys and girls You will be denied You will be rejected Yes คุณจะต้องโดนปฏิเสธคุณจะต้องโดนปฏิเสธแน่นอนและเพื่อให้คุณกลับไปวิเคราะห์ตัวเองว่าเราจะต้องทำให้มันดีขึ้น for next time and your time will come that's it simple as that don't be sad so let's go for a quick break now ช่วงหน้าค่ะภารกิจ English Room พักสักครู่เดียวค่ะและนี่คือช่วงภารกิจEnglish Room. So, as someone who is interested in architecture, okay, now to be interested in, นะคุณผู้ชมลองดูเลย to be interested in ก็คือรู้สึกสนใจในจำไว้เลยโครงสร้างนี้นะคะเวลาไปบอกกับฝรั่งเนี่ยบางทีคนไปพูดผิดว่า I'm interesting ฉันน่าสนใจใช่คือถูกแกรมมาแต่ว่ามันดูขายตัวเองไปนิดนึงใช่เหรอ I'm interestingอันนี้คือลูกค้าก็จะใช้แบบนี้ว่า as someone who is interested in architecture okay let's begin our mission okay มาเริ่มภารกิจกันนะคะเป็น envelope ที่มอบให้กับน้องพีมาลองดูว่านี่คือภารกิจอะไรอันนี้คือภารกิจ English Room ค่ะจัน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 ตื่นเต้นจังเลยอ่ะวู้ฮู้เหมือนเป็นบ้านที่เป็นแบบมีครูใหญ่ที่แบบและวันนี้แบบครูค่ะ no อะไรเงี้ยโอ้ come on really มันยังฮิตอยู่ใช่ไหมรายการพวกนั้นน่ะOkay, can you. Okay. Come on. In today's mission, we are both going to be inventors. Mm-hmm. We have to choose one of the two topics given to us and then come up with an idea in response to that topic by drawing a picture of our invention. ก็ง่ายๆวันนี้ก็คือว่าเราจะมีจะต้องเป็นนักประดิษฐ์กันนะคะแล้วเราก็ต้องเลือกท็อปิกเนี่ยมันมีท็อปิกมาให้เราต้องเลือกแล้วก็ต้องวาดรูปไปแหละไม่กลัวเรื่องการประดิษฐ์เลยอ่ะกลัวเรื่องการวาดรูปไม่เป็นไรวาดหวยเหมือนกันถึงเรียนถาปัดแต่ว่า yes I suck too I suck นะคะตรงนี้ลูกก็ไม่ได้ดูดอะไรนะคะ I suck คือฉันหวยโอเค let's do it เรามาเริ่มกันดีกว่านะแต่ว่าลูกพี่จะบอกเลยพี่ว่า don't be afraid เพราะว่า it depends on your presentation okay actually เพราะฉะนั้นวาดอะไรก็ได้แล้วก็คือจริงๆวาดอะไรก็ได้แต่ว่า present ต้องดีประมาณหนึ่งโอเคโอเค all right let's begin สอง topic นะ two topics ที่จะต้องเลือกนะคะก็คือA cool solution to Bangkok traffic jams and clever functionalities for computers of the future. Okay, choose one that you like okay. and then draw your okay. invention. Let's go. P, ไม่ต้องสวยมากรู้ใช่ไหมโอเคโอเคนี่ไม่ได้เกรดรู้ใช่ไหมโอเคจบแล้ว I choose to top a cool solution to Bangkok traffic jams เพราะว่ารู้สึกว่าเป็น
ปัญหาใหญ่ปัญหาใหญ่มากที่วันนี้เฟซมาใช่ใช่ทุกครั้งก็คือว่าต้องนั่งมอเตอร์ไซค์ตลอดตลอดเวลาไม่ทันI have to do that. That's what I normally do. That is what I normally do and it's really dangerous เพราะว่าคือเราเป็นคนแต่งตัวเยอะผ้าเยอะเข้าใจป่ะมันคือผ้าเราก็จะไปติดกับหมุนตามล้ออะไรอย่างเงี้ย Alright so and this is my idea my invention ta da ไม่รู้ไม่มีใครทึ่งเลยหรอฟังก่อน let me explain okay so my invention is flying dishesจานบินอาจารย์จะแตกปะ no ก็นั่นก็คือสิ่งที่เราเรียกว่า invention ไงคือก่อนอื่นเนี่ย I think life in Bangkok is pretty crazy ก่อนอื่นเลยวันเราไม่ค่อยมีเวลาในการแบบกินข้าวด้วยซ้ำก็จะดังนั้นหนึ่งคือสิ่งที่เราสำคัญมากแล้วพี่จะ anti คือพลาสติกนั้นพี่ต้องการจานสักจานที่พกได้ก็คือสามารถที่แบบเอาไว้กินข้าวได้ด้วยin the park for example ถูกมั้ยคือจานพลาสติกอยากมีจานที่ยืดหยุ่นได้ I need that flexible dish and there's a button มีบัตตันอยู่เมื่อเรากินเสร็จล้างเสร็จปุ๊บกดมันก็จะกางออกขึ้นไปยืนลอยแล้วก็บินดีจะตายอ่ะไม่ดีตรงไหนอ่ะดีไม่ดีตรงไหนไม่ดีตรงไหนไม่ดีหรอถ้า imagine people of Bangkok you know flying in the sky แล้วนี่คือตึกใบหยกเข้าใจป่ะคนที่กินบุฟเฟ่ต์อยู่บนตึกใบหยกอันนี้ใบหยกตึกใบหยกคือบินขึ้นไปเลยไม่ต้องกดลิฟต์คนที่กินบุฟเฟ่ต์อยู่งงเลย who are these people that's it okay my yeah ไม่เล่นเล่าเกมเนี่ย what's yours mine is also the traffic solution okay so I invented magnet a gigantic magnet และนั่นคือทั้งหมดของรายการหนีรู้สึกผิด I feel really guilty รู้สึกผิดทำไมอ่ะ yes okay มาต้องจริงจังมากเลยเป็น magnet so there's a big magnet here and then when anybody in the car is in a hurry they would press a button to rent this magnet and then it would come flying pick up the car and then drag the car to the placeOf the destination. Bullshit. เดี๋ยวไอ้จานเนี่ยไอ้จานเนี่ยคืออะไรไรบ้าง Nonsense. Look at these people. Flying dishes. So, but that is not all. อันนั้นไม่ใช่ทั้งหมดเพราะว่าอันนี้เป็นเพียงไอเดียที่เราจะต้องมาคอมพีทกันแต่ว่ามันจะมีอีกหนึ่งไอเดียที่เป็นไอเดียบังคับครับ You having fun?Yeah, having fun. Yeah, you know, it's good. เนี่ยจะบอกคุณผู้ชมเลยว่าจริงๆแล้วบางทีเรามี creativity นะเอามันออกมาเอามันออกมา think out of the box. Yes. จริงๆปล่อยมันออกมาใครจะหัวเราะก็ช่างมัน Topic บังคับก็คือ the legendary invention that the world will remember you by. สิ่งประดิษฐ์ในตำนานที่โลกจะต้องจารึก Okay, so you go first this time. You go first. Okay, I go first. What is it?My invention, well, it's... That the world will remember you by? I would sell my copy of eyes. Oh my god! I mean, I would pay China to make my eyes. Okay. So, this is the package of my pair of eyes. Because you love your eyes so much. You know? Yeah, and I want people to see things that I see. Yeah, so I'm gonna sell it to people, and then it's special that inside the eyes, there's a human inside the eye. Oh, มีผู้หญิงอยู่ในดวงตาที่ขายที่ทำจากเมืองจีนเหรอแล้วทุกครั้งที่พี่ใส่ตานี้พี่ก็ต้องเห็นแต่ผู้หญิงสิใช่เป็นผู้หญิงที่ control ลูกตาโอเคเขาจะ exist อยู่ในลูกตาโอเค so she yeah okay she lives there she lives there that's where she lives she lives there in your eyes yeah in my eyes makes sense okay this is the best invention I can come up right now okay all rightโลกก็ต้องจำสิเนาะจำเมเชียน no ไม่ใช่จำเมเชียน so คุณเคยหรือไม่ตีกอล์ฟแล้วไม่ลงหลุม so my solution เราต้องจดจำลูกกอล์ฟที่จะลงหลุมทุกครั้งที่ถูกตีไปกีฬากอล์ฟจะต้องพังทลายเพราะจะไม่มีผู้ชนะค่ะไม่ดีหรอเมื่อตีไปมันก็จะเหมือนเป็น hole in one ใช่มันก็จะต้องแบบว่าเขาเรียกว่าอะไรมันก็จะฝ่ายแบบคือเรียกว่าเป็นกอล์ฟบอลที่จะหารูมันเจอเสมอเหมือนติด GPS ไว้ Yes มันก็จะแบบบินไปแล้วก็ลงหลุมตลอด I love that คนจะต้องจ่ายเลยพี่เพราะว่าสิ่งประดิษฐ์นี้จะทำลายกีฬากอล์ฟค่ะ Oh no สิ่งหนึ่งที่จะทำให้คนจำได้ก็คือถ้าไม่ทำอะไรดีๆไปเลยก็ทำอะไรที่มันเลวที่สุดไปเลย People will remember you by จำไว้นะคะโอเคอันนั้นคือทั้งหมดของช่วงนี้ค่ะแต่ไม่ใช่ทั้งหมดของรายการนะคะช่วงหน้าเจอกันสวัสดีครับ
และนี่คือช่วง The English Room Challenge Yeah Alright so นี่คือช่วงที่เราต้องมาแข่งกันนะ We have to compete and the loser will be punished และแน่นอนการทำโทษก็จะเป็นสิ่งที่เราเขียนไปเขียนไป Today's English Room Challenge is a listening game. The players will listen to some sentences giving the meanings to well-known idioms or proverbs, and then pick the matching answer from the given selection. The first player to give the correct answer gets 1 point, and the one with more points at the end of the game is the winner. Okay, ก็คือหลักๆก็จะต้องฟังแล้วก็แมทช์ให้ได้กับอีเดียมในมือของเราพร้อมมั้ยครับไปค่ะ1To arrive or do something later than expected is better than not at all. Wait, what? Go. Yeah, this one. Hey. Woohoo! Team LG. หยุดคนเดียวหยุดทีมคนเดียวตัวเองคือมาถึงแล้วก็ทำบางอย่างเนี่ยสายครับเข้าใจไหมกว่าที่เราคาดไว้ก็ดีกว่าไม่ทำเลยอันนี้บอกว่า better late than never มาช้าดีกว่าไม่มาใช่เนาะใช่อันนี้ดี better late than never โอเค two it is often better to say nothing อุ้ยได้แล้วอุ้ยพี่ขอบอกเลยว่า I'm against violence พี่ต่อต้านความรุนแรงทุกรูปแบบ I am against violence alright so อันนี้ดี silence is golden ก็บางครั้งก็ต้องเงียบๆไว้บ้างเนาะเงียบไว้บ้างมันก็คือดีที่สุดนะเขาบอก it is often better คือมันดีกว่าที่ไม่ต้องพูดอะไรเลยถ้าเป็นสำนวนไทยที่ใกล้ที่สุดก็คือพูดไปสองไพ่เบี้ยนิ่งเสียตำลึงทองทีมงานบอกค่ะสารภาพเลยตรงๆว่าแอบงงเหมือนกัน 3. Success comes to those who prepare well and put in effort ไม่รู้แต่เคาะไปก่อนอ้าวแย่แล้ววะได้แล้วพี่ลูกกอบต่อก่อนให้พี่บ้างเถอะแม่ได้ correct อ้าวหุยเจือเลยอ่ะได้แล้วว้ายอันนี้แน่ๆ Is it really อันนี้เฮ้ยป่ะอันนี้เฉลยก็คืออันนี้เราไม่ได้ทั้งคู่เลยยากนิดนึงก็คือ the early bird catches the worm ครับถ้าเราแปลเร็วๆล่ะแปลแบบตรงๆนกที่ตื่นตอนเช้านกเช้านกเช้านกเช้าจับหนอนแล้วก็ฮะอะไรอ่ะไม่คือปกติ it's this is the, it happens เวลาเราได้ยินอีเดียมอ่ะมันก็เหมือนแบบน้ำท่วมทุ่งผมพุ่งหลงเรงอ่ะบางทีเราก็ต้องแบบหาอะไรอ่ะคนที่แบบว่ามาก่อนได้เปรียบอ่ะนึกออกปะคือคนที่ว่าเตรียมตัวไว้ก่อนแล้วก็เหมือนว่าพยายามมาก่อนทำก่อนอะไรเงี้ยอาจจะได้เปรียบอะไรประมาณนี้สมมติกินบุฟเฟ่ต์แล้วมาก่อนก็จะกินได้เยอะก่อนอันนั้นได้เปรียบเลย four the child is very similar to the parent โอ้ยนี่แหละนี่แหละNo! Ta-da! Hey. ลูกคล้ายกับพ่อแม่มากค่ะดิฉันเลยค่ะเฮ้ยเออว่ะเออมาส้มหล่นไม่ไกลต้นเลย Yes! No! ลูกไม้หล่นไม่ไกลต้นคือ the fruit does not fall from the tree ก็คือว่าลูกไม้หล่นไม่ไกลต้นจบจริงๆต้องเข้าใจอย่างนึงก่อนนะว่า proverbs หรือ idioms ฝรั่งกับไทยมันไม่ได้เหมือนกันซะทีเดียว no, ด้วยความที่ culture มันต่างกัน Five.Act decisively and take your opportunities when they arise. ว้ายอะไรอีกแล้วอ่ะใช่ไหมถูกครับพี่ถูกคำว่า act decisively แปลว่าให้กระทำอย่างมุ่งมั่นไปเลย decisive เนี่ยเป็นคำที่มาจาก decide ที่แปลว่าตัดสินใจพอ decisive ก็คือเหมือนซึ่งเราตัดสินใจไว้แล้วนะทำอย่างมุ่งมั่นแล้วก็สำคัญให้คว้าโอกาสตอนที่มันมา strike while the iron is hot เขาว่าตีเหล็กเนี่ยให้ตีตอนที่มันร้อนอยู่ 6. Determination will overcome any obstacle Determination will overcome any obstacle แปลว่าความมุ่งมั่นจะชนะทุกอุปสรรค Where there is a will there's a way ที่ไหนมีความตั้งใจแล้วกันก็จะมีหนทางก็คือความพยายามอยู่ที่ไหนความสำเร็จอยู่ที่นั่นGood. 7. Two people may be able to solve a problem that ดีเร็วทำไมเป็นคนแบบนี้อ่ะนิสัยดีอ่ะ
two people may be able to solve a problem that an individual cannot. สองคนเนี่ยแก้ปัญหาที่คนเดียวแก้ไม่ได้ก็คือ two heads are better than one two heads are better than one ก็คือว่าสองหัวดีกว่าหัวเดียวนั่นเอง eight when you are visiting another country ไอ้บ้าโกรธพี่เป็นคนไม่ดีอ่ะนี่ก็ไปประเทศอื่นก็ต้องประพฤติเหมือนกับคนประเทศนั้นทำบ่ when in Rome do as the Romans do เข้าเมืองตาหลิวก็ต้องหลิวตาตามครับ and he is the winner alright ฉันแพ้ว่าดีใจอ่ะดีใจโอเคโอเค what's the punishment โอเค your punishment is ง่ายง่ายอีบ้าไอ้ลูกสาวว่าอะไรสาวฉันลูดไม่ได้อันเนี้ย what's the trick the trick ใช่ไหม the trick is you need like really strong legs strong muscles yes it's actually not like a feminine activity at all yes it's very powerfulyes พี่ไม่พร้อมกระดับนายนี่หว่าลงงี้ลงงี้อ้าวเอาแค่ท่าลงก็เอาแค่ท่าลงอ่าลงท่าลงเอาลงแล้วก็ขึ้นอภิธกรลงด้วยอ่าลงอ่าลงแล้วก็เวลาขึ้นอ่ะเอาตูดขึ้นก่อน yes อภิธอย่างนี้ใช่ไหมพี่ก็สอนมันแต่ตอนอนุบาล3 1 2นี่พอดูอยู่พอดูอยู่ alright so once again thank you so much thank you so much คือจะบอกว่าเป็นเทปที่พี่แบบมีความสุขมากๆเลยขอบคุณ I'm honored รู้สึกเป็นเกียรติกับรายการของเรามากที่น้องพีมานะคะในวันนี้ก็ให้ฝากผลงานหน่อยแล้วกันครับก็ฝากผลงานครับตอนนี้ก็มี Sun Reports อย่างที่ทุกคนรู้นะครับตอนเช้าคือถ้าใครตื่นไหวเนี่ยก็ตื่นขึ้นมาดูก็ได้เพราะว่าเป็นรายการสดแล้วก็ต้องงานกำลังใจเยอะมาก Follow him on Instagram Yeah follow me on Instagram P E A T R S ขึ้นให้ตรงนี้เลยแล้วก็ P เนี่ย he takes great picturesYeah. เป็นเด็กสถาปัตย์ชอบแบบถ่ายรูปแบบสวยมากเลยอ่ะคือรูปจะคุมโทนใช่รูปจะคุมถ้าไม่คุมโทนต้องเอาออกเอาออกไม่เห็นมีรูปอะไรแบบที่พี่ถ่ายข้ามันไก่อะไรอย่างเงี้ยคือพวกเด็กสายอาร์ตจะแบบโอ้สวยแล้วเกิดเออรูปเราถ่ายเอาไม่เห็นเหมือนเลยก่อนลากันไปในวันนี้จะต้องเลือก word of the day yeah เพราะผู้ชมที่น่ารักของเราจะต้องใช้คำนี้ไปสร้างประโยคแล้วก็ use this sentence as your captionเอาไปตั้งเป็นแคปชั่นใน Instagram นะคะพร้อมกับแฮชแท็กนะคะ English Room TV นะคะทุกสัปดาห์เราแจกของรางวัลที่ IG ของรายการเราดังนี้เลยค่ะครับเจ้าวันนี้สับเยอะมากเลยเยอะมากให้พี่เลือกคำที่เขาจะไปแต่งประโยคได้ดีกว่าก็จริงๆวันนี้คำที่เมนมากในเบรกที่แล้วก็คือ invent โอเค invent to ผลิตใช่ไหมประดิษฐ์เป็นการประดิษฐ์ก็คือประดิษฐ์ไม่ว่าจะเป็น invent inventionหรือ inventors หรือว่าไม่มี s ก็ได้ inventor ถ้าเป็นนักประดิษฐ์คนเดียวก็เอาเนี่ย3คำนี้ให้แล้วกันไปตั้งเป็นประโยคมาหน่อยนะคะโอเคสำหรับลูกกอล์ฟ English Room วันนี้จะต้องลาไปแล้วนะคะความสนุกและความรู้กลับมาหาคุณผู้ชมนะคะทุกวันอาทิตย์นะคะบ่าย 2:30 ทาง GMM 25นะคะสำหรับใครที่พลาดรายการของเราไปนะคะหรือว่าดูแล้วมันตามไม่ทันอยากจะทวนก็ดูย้อนหลังได้ในYouTube นะคะวันนี้ขอบคุณน้องพีอีกครั้งนึงแล้วก็ขอบสวัสดีคุณผู้ชมแบบไทยสวยงาม Have a great Sunday สวัสดีค่ะสวัสดีค่ะถ้าไม่มีอะจะคอมเมนต์กับการรูดเสาหรือการเอาก้นลงไปกระแทกพื้นเมื่อกี้จำไว้นะคะว่า Silence is golden